హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అలసంద వడలు ఎలా చేసుకోవాలో చూద్దామండి. అలసంద వడలు ఇట్లా పగలగొట్టిన అలసందలు అమ్ముతారండి. వాటిని నైట్ అంతా నానబెట్టేసుకొని మార్నింగే బాగా నీళ్ళు వేసుకొని కడుక్కొని పొట్టు పోయేంత వరకు కడుక్కోవాలండి. మినిమం 15 టైమ్స్ కడిగితే పొట్టు పోతుంది, కొద్దిగా ఉన్నా పర్లేదు. ఇలా గారికి ఆరబెట్టుకోవాలండి. కొద్ది తడిగి పోయిన తర్వాత గ్రైండర్ చేసుకోవాలి. గ్రైండర్ పట్టుకున్న తర్వాత ఆ పేస్ట్లోకి మనం 2 పచ్చిమిర్చి, కొద్ది కొత్తిమీర, అల్లం, వెల్లుల్లిపాయలు పేస్ట్ చేసేసుకొని పిండిలోకి కలుపుకోవాలండి. అందులోనే కొద్దిగా సాల్ట్ వేసుకోవాలి. మనం ఒక పిడికెడు అలసందలు నానబెట్టిన అలసందలు పక్కకు తీసి పెట్టుకోవాలండి. అవి కూడా వాటిలో కలుపుకొని చిన్నగా తరుక్కున్న ఆనియన్స్, సాల్ట్ అన్నీ వేసుకొని కలుపుకోవాలండి. బాగా మిక్స్ చేసుకోవాలండి. అవి అలసందలు ఆనియన్స్ ఆయిల్లో ఫ్రై అయ్యాక మనము వడ తింటున్నప్పుడు మన పంటి కింద పడితే చాలా టేస్టీ అనిపిస్తుందండి. చాలా అంటే చాలా బాగుంటుంది. కంపల్సరీ కొన్ని తీసి పెట్టుకోవాలండి నానబెట్టిన అలసందలు పిండిలో కలుపుకోవడానికి. నెక్స్ట్ ఇలా కలుపుకున్న తర్వాత మనం డీప్ ఫ్రైకి ఆయిల్ పెట్టుకొని ఆయిల్ హీట్ ఎక్కాక ఇక్కడ చూస్తున్న విధంగా మనం వడలు ప్రెస్ చేసుకొని డీప్ ఫ్రై చేసుకోవాలండి. చాలా ఈజీగా వస్తుంది. ఈ ప్రాసెస్లో చేస్తే మాత్రం వడలు పర్ఫెక్ట్గా వస్తాయండి. అలసంద వడలు గోల్డిష్ బ్రౌన్ కలర్ వచ్చేంత వరకు డీప్ ఫ్రై చేసుకోవాలి. చాలా టేస్టీగా కనుమ స్పెషల్ అలసంద వడలండి. చూడడానికే చాలా బాగుంటుంది, టేస్ట్ కూడా అదిరిపోతుందండి. ఒక్కసారి ట్రై చేయండి, మీకే తెలుస్తుంది. అలసంద వడలు అసలు చూడండి ఎంత బాగా ఉబ్బాయో. సో మీరు ఇది ఇంట్లో ట్రై చేసి టేస్ట్ ఎలా వచ్చిందో కామెంట్ బాక్స్లో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. లైక్, షేర్ అండ్ సబ్స్క్రైబ్.